Bank o jwngjal tongmani bagwi batani rang manya okra chakra rokno dakti dakti batani rang rwjaknani sanmungo tangsalo Montri Santanu Chakmani thani deputation yapharkha BJP ni haste Mohila Morcha. Salnwi saltamni bisingono joto jwngjal tongmani sokomorjaknai hinwi sakha Montri Santanu Chakma. Hasteo kwtal hapang phaimani yagulo social batani rangmari 1000 ni bangriwi 2000 khlaijakmani logi logi kwtal khe tei 30,000 borokrokno social bata rwnani saktharmung naharmani haste hapang. Phiyaba kisa jwngjal tongmani bagwi kisaswk lukurokni batani rang manmani bathagwi thangmani koksil chamung. Abono twiwi beneficiaries rokni bisingo nukjakha kwmangmung. Aboni bagwi bank o jwngjal tongmani bai batani rang manya okra chakra rokno dakti dakti batani rang rwjaknani sanmungo tangsalo social welfare tei social education bedekni montri Santanu Chakmani thani deputation yapharkha BJP ni haste Mohila Morcha. A salo BJP Mohila Morcha ni achukphangjwk Jharna Debbarmani twidulmung bai Secretariat o thangwi social welfare tei social education bedekni montri Santanu Chakmani thani sanmung bwlai yapharwi rwkha BJP Mohila Morcha ni adongjwk song. মহিলা মোর্চার পক্ষ থেকে আমাদের মাননীয় মন্ত্রী মহোদয়ের কাছে এসি একটা ডেপুটেশন দেওয়ার জন্য, কারণ যে ভাতা রাজ্যের একটা গরিব অংশের মানুষ ভাতা পাচ্ছেন, সেই ভাতা থেকে রাজ্যের এই মানুষগুলি অত্যন্ত খুশি যে আমাদের সরকার প্রতিষ্ঠিত হওয়ার পর এ রাজ্যের ভাতা বৃদ্ধি হয়েছে, বর্তমানে তারা 2000 টাকা ভাতা পাচ্ছে। কিন্তু কিছু সংখ্যক ভাতা, সেটা আমাদেরও জ্ঞাত ছিল যে কিছু সংখ্যক ভাতা এই ব্যাংকের কিছু প্রসেসিংয়ের জন্য আজকে 2 মাস ধরে ওরা পাচ্ছেন না। তো আমি মন্ত্রী মহোদয়ার কাছে আমরা সেটাই জানাতে এসেছি, যেন যে প্রসেসিংয়ের জন্য সে ভাতাগুলি বন্ধ হয়ে আছে, সেগুলো যেন খুব দ্রুততার সঙ্গে যেন সেই সমস্যাটা সমাধান করে মানুষের প্রাপ্ত যে ভাতা, সে ভাতা যেন ওনাদেরকে দেওয়া হয়। তো আজকে আমরা অত্যন্ত খুশি, অত্যন্ত গর্বিত। আমাদের মন্ত্রী মহোদয় আমাদেরকে আশ্বস্ত করেছেন যে 2-4 দিনের মধ্যে এই ভাতাগুলি সবার অ্যাকাউন্টে চলে যাবে এবং এই তারা যে 2 মাস বা 3 মাস ভাতা পায়নি, সেটা একত্রে একসঙ্গে সে টাকাটা পাবে, সেটা অত্যন্ত খুব একটা গুরুত্বপূর্ণ বিষয়। তো আমরাও আমাদের রাজ্য মহিলা মোর্চার পক্ষ থেকে ভাতা প্রাপক যারা আছেন, আমাদের রাজ্যে সম্মানীয় ভাতা প্রাপক দাদা বা বোন দিদিরা, আপনাদের সবার কাছে আমরা অনুরোধ করব, আবেদন করব, আপনারা কোনো বিভ্রান্তে বা কোনো রকম চক্রান্তে পা দেবেন না, কারণ আমাদের মন্ত্রী মহোদয়া অলরেডি আমাদেরকে আশ্বস্ত করেছেন, আপনারা ঠিক কিছুদিনের মধ্যে ভাতাগুলি আপনারা পেয়ে যাবেন। ধন্যবাদ। Thank you. Salnwi salthamni bisingono joto jwngjal tongmani sokomorjaknai tei kwchajak batani rang rwjak phirnai hinwi sakha Montri Santanu Chakma. নমস্কার আপনাদের চ্যানেলকে। তো প্রথমে সমগ্র ত্রিপুরাবাসীকে আমি ধন্যবাদ জ্ঞাপন করছি এবং আজকে আমাদের মহিলা মোর্চার, আমাদের স্টেট প্রেসিডেন্ট ঝর্ণাদির নেতৃত্বে মহিলা মোর্চার টিম আমার সঙ্গে দেখা করেছেন, ডেপুটেশন দিচ্ছেন ওনারা। একটা উদ্দেশ্য, আপনারা প্রত্যেকেই জানেন যে বিরোধীরা হোক, বিভিন্নভাবে যে বলা হচ্ছে ভাতা বন্ধ করে দেওয়া হয়েছে, কিন্তু সেটা সম্পূর্ণ মিথ্যে। যে আপনারা জানেন যে কয়েক মাস ধরে যে আমাদের যে পোর্টাল রয়েছে, সে পোর্টাল পরিবর্তন হয়েছে, সেন্ট্রাল হোক আবার স্টেট হোক। তো সেক্ষেত্রে আমাদের কিছুটা একটু কয়েক মাস আমাদের দেরি হয়ে গেছে। তো এখনই বর্তমানে আমাদের প্রায় 3 থেকে 4 দিন আগে আমি অ্যাপ্রুভাল করেছি ফাইল এবং সমস্ত ভাতা আমরা দিয়েছি। এখন যে ব্যাংকগুলো ন্যাশনাল আমাদের ব্যাংক আছে, সেই ন্যাশনাল ব্যাংকে যারা যারা, যাদের যাদের অ্যাকাউন্ট আছে, প্রত্যেকে অ্যাকাউন্টে টাকা গেছে। এবং যেগুলো স্টেট ব্যাংক, গ্রামীণ, স্টেট ব্যাংক বলতে গ্রামীণ bank, cooperative bank, এই ব্যাংকে ওনারা বলেছেন যে ওনাদের সপ্তাহখানেক সময় লাগবে বলেছেন। অলরেডি আমি মনে করি অনেক, কয়েকদিন হয়ে গেছে, 2-3 দিনের মধ্যেই সমস্ত টাকা যেগুলো গ্রামীণ ব্যাংকে, কোঅপারেটিভ ব্যাংকে, এইসব আমাদের স্টেটের ভিতরে যে ব্যাংকগুলো আছে, এগুলোর যে সমস্যাগুলো রয়েছে, এগুলো অতি দ্রুত ব্যাংকের লোক, ব্যাংক বলেছে ওরা দিয়ে দেবে। তো তার জন্য চিন্তার কোনো কারণ নেই। যে বিভিন্ন ধরনের যে বিরোধীরা বঞ্চনা, বিভিন্নভাবে লোকেদেরকে বলছে ভাতা বন্ধ করা হয়েছে, সেটা সম্পূর্ণ মিথ্যে। আমাদের সরকার জনগণের সরকার, আমাদের সরকার অন্ত্যোদয় ব্যক্তি পর্যন্ত পৌঁছানোর জন্য চেষ্টা করে এবং অন্ত্যোদয় যে ব্যক্তি, সেই ব্যক্তিকে সামনের সারিতে নিয়ে এসে কিভাবে সবকা সাথ সবকা বিকাশ করা যায়, সেই লক্ষ্যে আমাদের বর্তমান সরকার কাজ করছে। তার জন্য যারা ভাতা প্রাপক, ওনাদের উদ্দেশ্যে আমি বিনম্রভাবে প্রণাম করছি। ওনাদেরকে উদ্দেশ্যে আমি বলবো, ওনারা যাতে মনে কোনো ধরনের ভয় ভীতি যাতে না থাকে, যে নিরাশ যাতে না হন, ওনারা ডিউ টাইমে সমস্ত টাকা যাদের পেন্ডিং রয়েছে তারা পাবে এবং পাওয়া শুরু হয়ে গেছে। ইদানিং কয়েকদিনের মধ্যে সমস্ত ভাতা প্রাপকরা ভাতার টাকা অ্যাকাউন্টে ঢুকে যাবে। এটুকুই আমি আপনাদের মাধ্যমে বার্তা দিতে চাই। Phiyaba sal bwswkni yagulo bata manai lukurokni o jwngjal sokomorjakno eba kebengnai bodolni koksil chamungni yakni katinani bagwi simida yapharjakha o deputation, abo jorano kok sanai. Rajakhor Agulini simi Pranabni kokthum Chinkhorang.